އަޅުގަނޑުމެން ގައުމުގަ މީހަކު މަރާފާނެތީ އެމީހުން ކޮން ކަމެއްތޯ ބޮޑުވާނީ؟ ސޫރިޔާއާ އިރާގުގަ އެތައް މިތާ އެތައް މިލިއަން މީހުން އެމީހުންގެ ބަޑިޖަހާ މަރަމުންދާއިރު. އެމީހުންގެ މަޤްޞަދެއް ކޮންމެހެން އަޅުގަނޑުމެން ޝަރީޢަތު ވަކި އަދަބެއް ތަންފީޒު ކުރުމެއް ނޫން މަޤްޞަދަކީ. އެމީހުންގެ މަޤްޞަދަކީ، އެމީހުންގެ އެ ކުރާ ހުރިހާ މަސައްކަތެއްގެ މައިގަނޑު އަސާސަކީ މަޤްޞަދަކީ، އިސްލާމް އޭގެ ހަގީގީ ސިފައިގަ، އިސްލާމްގެ އަހުލުވެރިން އެ ތަންފީޒުކޮށް، އިސްލާމުން ހޭލައިގެން، އިސްލާމުންގެ މަސްލަހަތަށް އިސްލާމް މަސައްކަތް ކުރަން ފަށައިފިޔާ، މި ކުފުރުގެ ހުރިހާ ނިޒާމްތަކެއް އެ އިސްލާމް ކުރިމަތީ ކުރުކަކޫ ޖަހަން ޖެހޭނެ. އިސްލާމް އެމީހުންގެ ބިންތައް އަލުން އަނބުރާ އިޢާދަ ކުރާނެ. އިސްލާމް ބައިތުލް މަޤްދިސް ފަތަޙަ ކުރާނެ. އިސްލާމް މަސްޖިދުލް އަޤްޞާ މި އައްދަރަށް ގެންނާނެ. އިސްލާމް ބާރު ގަދަވެއްޖާމަ ޔަހޫދީން އެތަނުން ފައްސާލާނެ. އެމީހުން އެނގޭ ކަމެއް އެއީ. އެހެންވީމަ، ކުރީގަ އޮތް އިސްލާމީ ހޭލުންތެރިކަން މުޖްތަމަޢަށް އަންނަ ހުރިހާ މަގުތަކާ ދޮރުތައް ބަންދުކުރުން. މި ހިނގަނީ، މީ ކޮންމެހެން މި އަޅުގަނޑުމެން ގައުމުގަ މިސާލަކަށް މި ބަޔަކު މަރުގެ އަދަބު ތަންފީޒު ކުރާތީ، ކޮށްފާނެތީ، މީހަކު މަރާލަފާނެތީ އެއްނު. އަޅުގަނޑުމެން ގައުމުގަ މީހަކު މަރާލަފާނެތީ އެމީހުން ކޮން ކަމެއްތޯ ބޮޑުވާނީ؟ ސޫރިޔާއާ އިރާގުގަ އެތައް މިތާ އެތައް މިލިއަން މީހުން އެމީހުންގެ ބަޑިޖަހާ މަރަމުންދާއިރު. އަޅުގަނޑުމެންގެ ފުރާނަ ސަލާމަތް ކުރާކަށް ނޫނޭ މި އުޅެނީ. އަޅުގަނޑުމެންގެ ފުރާނަ، އަޅުގަނޑުމެންގެ އިސްލާމީ ގައުމެއްގަ މީހަކު މަރާލަފާނެތީ، ފުރާނަ ސަލާމަތް ކުރަން އުޅޭ ބަޔަކު ކިތައް މިލިއަން މީހުންތޯ އިރާގު ތަންތަން މަރާފަ ތިބީ؟ އެ ވިދާޅުވާ ޑިމޮކްރަސީ ގެންނަން ވެގެން. އިރާގަށް ޑިމޮކްރަސީ ފޮނުވީ މިސައިލް ކޮޅުގަ ލާފަ. އަފްޣާނިސްތާނަށް ފޮނުވީ މިސައިލް ކޮޅުގަ ލާފަ. އޮތީ ބަލަ އަފްޣާނިސްތާނަށް ހަދާފަ އޮތް ގޮތް ޑިމޮކްރަސީ ގެނައީމަ. އިރާގަށް ހަދާފަ އޮތް ގޮތް ޑިމޮކްރަސީ ގެނައީމަ. އަންހެނުން ހައްގުތަކާ، އިންސާނީ ހައްގުތަކާ، ހުރިހާ އެއްޗެއް ކުޑަކުދިން ހައްގުތައް ވާހަކަ. ކިތައް މިލިއަން ކުޑަކުދިން ބަނޑަށްޖެއްސި. ކިތައް އަންހެން ކުދިންގެ އިއްފަތްތެރިކަން ފޭރިފަ އޮތީ. މި ދުނިޔޭގެ މިހާރު މި ކިޔާ 21 ވަނަ ގަރުނުގަ ދުނިޔޭގެ އިންޓަރނޭޝަނަލް މީޑިއާ ކުރިމަތީގަ ބަލަ ޔަހޫދީން. ބައިނަލްއަގްވާމީ ހުރިހާ މުއާހަދާތަކާ ޚިލާފު. ހުރިހާ ދުނިޔޭގެ އިންސާނުން ކުރިމަތީގަ ޖަރީމާ ހިންގަމުން އެދަނީ. އެމީހުން ޑިމޮކްރަސީއާ އިންސާނީ ހައްގުތަކާ ހުރިހާ ވާހަކަ ދައްކަނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި، އަޅުގަނޑުމެން ތެރޭގަ ހުރި އިންސާނަކު މަރާލަފާނެތީ އެމީހުން ކޮން ކަންބޮޑުވުމެއްތޯ ވާނީ؟ އެމީހުންގެ އަމިއްލަ ވަޅިތަކާ، ޚަންޖަރުތަކާ، ހުރިހާ އެއްޗަކުން އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން މަރަމުން ދާއިރުގަ އަޅުގަނޑުމެން އިސްލާމީ ގައުމެއްގަ މަރުގެ ހުކުމް ތަންފީޒު ކޮށްފާނެތީ. އެއެއް ނޫން. އިސްލާމް އޭގެ ހަގީގީ ތަޞައްވުރުގަ އަލުން އެނބުރި އިޢާދަވެ، އިސްލާމް އެއީ އަޅުގަނޑުމެންގެ ދުނިޔެވީ އުޚްރަވީ އެންމެހާ ކަމެއް އޭގެ ދަށުގަ ހައްލު ކޮށްދެވޭ ހަމައެކަނި ނިޒާމުކަން އިސްލާމުންނަށް ވިސްނި އެ ދުނިޔެ އެނގިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންގެ ހުރިހާ ބާރުތަކެއް ފުނޑިގެން ދާނެ. އަލުން އަނބުރާ އިސްލާމް އިޢާދަވާނެ. އިސްލާމުންގެ ހުރިހާ މުޤައްދަސާތަކެއް އެމީހުން އަނބުރާ އަތުލާނެ. އެމީހުންގެ މި ހުރިހާ އަސްކަރީ ބޭސްތަކާ ހުރިހާ އެއްޗެއް އިސްލާމް މުޖްތަމަޢުތަކުން ފައްސާލާނެ. މި ވާހަކަ އެނގޭ ބަޔަކު ތިބެގެން ނުވާނެ. މި ވާހަކަ ދައްކާ ބަޔަކު ތަނެއްގަ ތިބެގެން ނުވާނެ. މި ވާހަކަ އެނގޭ ޢިލްމެއް ކިޔަވައިދޭ މީހަކުވެސް ފޮތެއްވެސް އެއްޗެއް ލިޔެގެން ނުވާނެ. އެއީ ނުރައްކަލަކީ. އަޅުގަނޑަށް އެނގޭ މީހުން ދައްކާ ވާހަކަ. އެހެން އެއްވެސް ބޭފުޅަކު ހީކޮށްގެން ނުވާނެ. މިއުޅެނީކީ އަޅުގަނޑުމެންގެ ޝަރީޢަތުގެ ވަކި އަދަބެއް ތަންފީޒު ކޮށްފާނެތީ.